안녕하세요, 주물럭 요태입니다. 야. 다시 할까? 네. 안녕하세요, 주물럭 요태입니다. 오늘은 자 베스를 만나러 왔습니다. 여기 어디냐? 전라도고요. 정확한 명칭은 제가 잘 모르겠네요. 근데 이제 제가 가끔씩 오던 필드인데요. 여기 워낙 이제 산 속에 있고 막 그래서 제가 이 필드 이름을 잘 모르겠어요. 전라권의 좀 남쪽입니다. 여기가 이제 보가 좀 있고 물이 좀 폭이 좁아요. 40m 정도밖에 안 되는 그런 조만한 수로 같은 여기인데 여기가 가끔씩 오는 데라 이제 촬영도 할 겸 해서 오늘 내려왔습니다. 베스 오랜만이다. 이제 베스 오늘은 베스 낚시를 좀 5마리? 5마리 정도면 제가 할 수 있을 것 같아요. 5마리 정도. 오늘은 5마리를 목표로 한번 열심히 놀아보겠습니다. 갑시다. 자, 고! 고고! 추워. 너무 추워. 왜 이렇게 춥지? 신발 잘 신었다. 씨. 큰일 날 뻔했다. 풀이 되게 많이 자랐네, 그래? 여기서 해야 되네? 살짝 옆으로 던져야지. 여기에 제가 올해 들어서 이게 4번째 온 건데 처음 왔을 때 지금이랑 비슷한 수위였는데 지금보다 조금 낮았어요, 수위. 그리고 2번째 왔을 때 좀 빼고 3번째 왔을 때 완전히 뺐었는데 이제 농번기 시작 전에 물을 모으는 것 같아요. 물 대려고. 여기가 이 정도 만수를 내가 지금 하도 오랜만에 보니까 좀 되게 당황스럽네. 낚시할 데가 없어. 던질 데가 없어. 그리고 지금 물이 불어난 지가 얼마 안 된 것 같아요. 부유물들이 엄청나게 많아요. 지금 원래 이제 여기서 물을 보면요. 이렇게 이제 깊지가 않아서 보통 깊어야 여기 2m, 3m밖에 안 되거든요. 물속에 이제 험프가 보이는데 오늘 아무것도 안 보여요. 물색이 탁해서. 너무 탁한데. 물색이 탁해서 저는 조금 좀 잘 보이는 형광 컬러. 이게 그린인데 약간 좀 밝은 그린으로. 와우! 물 너무 많이 뒤집어졌다. 방송에서 베스하니까 되게 어색하네. 너무 오랜만에 하는 거지 진짜. 우리 처음이구나. 베스 이 프로그램 하면서 그지. 자, 오늘 내가 하나 하겠어. 사고 치겠어. 첫 베스 첫 꽝. 왜 불안하지? 왜 불안하지? 이 정도면 유속이 좀 있다 할 정도로 흐르네요, 물이. 라인이 쭉 옆으로 가네. 여기서 뛴 거지? 이제 커버 안에 들어가는 애들이 벌써? 여기서 올라오기 전에 딱 먹어야 되는데. 여기서 딱 먹어야 되는데. 저기가 이렇게 앞에가 이렇게 쭉 떨어져서 이렇게 험프가 있거든요. 그 물색 바뀌는데. 거기 지나오는데 돌만 건드네. 한 번 더 던져보고 들었으면 이동. 순탄치 않아, 평탄치 않아 뭐든지. 우리 생활할 때 일상생활할 때 미세먼지가 많은 날처럼. 이해가 돼요? Nope. 예를 들면 지금 물속에 미세먼지가 꽉 찬 거지 지금. 야 나가지 마. 집에만 있어. 국민청정기 들고 집에만 있어. 마스크하고 나가. 뭐 먹지 마. 뭐 그런 거야. 얼마나 깝깝하겠어. 갈 데도 없는데 애들은. 이 생선들의 이 마음까지 내가 지금 헤아려주는 천상가 봐, 천상. 여기가 이 수로가 한 구간이 한 500-600m 정도밖에 안 돼요. 지금 여기 이제 하류 보호 바로 앞에. 만약에 부유물들이 모여 있으면 이쪽으로 다 모이겠죠 지금. 좀 중류까지 한번 걸어 올라가 봐야겠어. 이게 벨리 낚시나 이런 거를 할 때는 가운데에서 쉘로우로 던지거든. 딥에서 쉘로우로 낚시를 하고, 워킹 낚시를 할 때는 쉘로우에서 딥으로 낚시를 하거든.
그러면 같은 낚시인데 포인트 보는 방법이 전혀 틀려요. 딥에서 쉘로우를 볼 때는 장애물, 커버나 기타 뭐 이런 장애물들을 보게 되고, 쉘로우에서 딥을 볼 때는 바닥을 보게 돼요. 근데 벨리 낚시를 할 때는 바닥을 보면서, 아니 쉘로우의 지형을 보면서 자기 바닥에 있는 포인트를 모르는 거지. 그리고 워킹 낚시 할 때 쉘로우에서 딥으로 던지니까 바닥만 보고, 이 바닥은 돌바닥, 여기는 뭐가 있어, 이걸 보고 다음에 벨리 낚시 할 땐 여기를 던져봐야지 라고 생각하면서 쉘로우만 던져. 기초적인 건데 그게 항상 안 돼. 지금도 벨리 낚시를 할 거였으면은 만프로 저기서 그 수초 커버를 계속 공략을 했을 거라고. 근데 이제 쉘로우에서 딥을 보니까 너무 낮은 거지. 두 번 던져 포기했잖아. 포기가 빨라. 진짜. 되게 이쁘지 않아서? 여긴 진짜 우리 촬영하는 거 치고 날씨 너무 좋다. 이런 날 드문데. 벌써 헥헥거리시네요. 이거 좀 걸었다가 진짜 모냥 빠지게. 왔어 그렇지. 아이고. 그렇지. 아유, 포인트 옮기니까 그냥 어이구야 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 어이구야. 예. 짠짠 짠짠짠짠짠짠짠. 겁내 가까이 크게, 완전 크게 보이게 해야지. 3자 후반 되는 것 같아요. 3자 후반. 네, 4자 약간 모질라거나 3자 후반이 하나 쳐. 입술 상태도 괜찮은데? 기조 안 빨갛죠? 3자인데 차가워. 베스가 차가워. 입질도 지금 애들이 꿈틀이 빨아먹듯이 싹 빨아먹네. 자, 얘도 정확하게 흑색은 정확하게 됐고, 별로 안 나와. 깨끗한가 봐. 몰라. 어쨌든 첫 패스. 자, 올해 첫 패스, 더 PC 첫 패스. 짠. 근데 입질이 지금 입질이 너무 약했어. 뭐 하도 이렇게 하는 것 같아. 그래서 일부러 좀 왔어 하고서 타이밍을 조금 줬는데도 먹었을까 하는 불안함이 살짝 있었네. 훅샷 하기 전까지. 왜 이렇게 입질이 얕지? 그래도 여기는 지금 저 아래쪽보다 부유물이 조금 덜해요. 확실히. 처음부터 여기 왔으면은 방송 사상 제일 빨리 잡는 그런 낚아내는 그런 거 보여줄 수 있었는데, 내 생각에는 물 위에서 막 이렇게 라이딩 막 하고 바늘털이 막 해주고 좀 파이팅 있는 이런 눈맛을 보여주는 베스는 4자 한 중반까지가 최고인 것 같아. 5자 이런 무거워서 못 뛰나 봐. 우와 이렇게 하고 말아. 근데 4자 중반 애들 막 이런 애들 막 난리가 나잖아. 난리가. 제일 재밌는 사이즈인 것 같아. 4자 중반. 저 앞에 폐 정치망 있잖아요. 저기 폐 정치망인데, 정치망이 이제 관리가 안 돼서 이제 버려진 거지. 근데 정치망이 있는 곳은 물길이거든요. 물에 이렇게 드로프가 이렇게 있거나 험프가 있거나, 그래서 고기들이 회유하는 곳을 정치망으로 딱 어부들이 어업하시는 분들이 이렇게 막아놓는 거예요. 이렇게 들어갈 수 있게 이렇게 쭉 이렇게 만들어 놓은 거예요. 이런 데 들어가서 이쪽에서 이제 어망에 갇히게. 그러니까 정치망 있는 곳은 낚시를 하면 안 돼요. 정치망 훼손하면 안 되니까. 대신에 이렇게 뭐 폐그물 이런 곳에는 나 입질인 줄 알았어. 이런 건 바닥이 물길이니까 그 주변을 조금 이제
바닥채비, 프리리그나 텍사스 이런 바닥채비로 조금만 이렇게 탐색을 해보면 그 여러 가지 지형들이 많이 나와요. 거기에는 생선들이 좀 있을 확률이 좀 높죠. 뭔가 좀 알고 있는 것 같지 않아? 괜찮은 것 같아. 낚시 잘하나 봐. 보통 이제 지금 시즌이 이제 4월 초니까 산란전, 산란 후가 다 공존하는 시즌이거든요. 보통 5월 달 되면 그게 뚜렷이 나타나는데 2월 달, 3월 달부터 산란하는 애들이 있어서 지금 산란하는 애들이 가장 많은 베스로 치면 가장 산란하는 애들이 많아서 알짜리 지키는 애들, 뭐 이렇게 예민한 애들이 있어요. 근데 여기 같으면 지금 강계라고 해야 되니까 수심이 낮고 유속이 있어서 코너진 곳들이 유리하거든요. 유속을 좀 막아주는 벽이나 이렇게 뭐 이런 안쪽에 이런 부유물들이 있어서. 근데 여기는 물이 빠졌다가 들어온 지 얼마 안 됐으니까 애들이 어디 있을까? 열심히 설명했으니까 이제 애들이 어디 있는지 이제 알아야 되잖아. 산란한 애들은 깊은 데에서 몸을 짱 박혀가지고 체력을 회복할 거라고. 수컷들만 지금 알짜리를 지키고 있을 거고. 산란을 준비 중인 애들은 이제 몸을 불리고 몸을 다 불린 애들은 이제 딱 산란 위에서 쫙짱 박히는 안 먹는 딱 그 타이밍. 엊그제가 보름이었으니까 지금 먹을 건데. 왔어 물고 있어. 으쌰. 왔어 물고 있어. 으쌰. 어머 왔어. 이야. 뭐 꼬라진가. 물고 있는 거 확실하게 보고 아까 입질이 너무 약해가지고 확실한 거 보고 챔질하러 조금 더 기다렸더니 고세했네. 이제 중간만 기다리는 걸로. 조금도 안 기다리고 중간만. 지금 계속 앞으로 던졌거든요. 요 앞에 가까운데 15m 안쪽으로. 그랬더니 입질 없어서 조금 옆으로 정치망을 넘겨 던졌어요. 이제 물 고리겠죠 저희가. 약간 수심이 있으니까 수심을 벗어나는 층에 살짝 핥았어. 물속에서 웜을 핥으면 무슨 맛일까? 이상한가? 왔어. 그렇지. 걸렸어. 아까 그놈일 거야. 아유. 야, 이제 즐겨야지. 즐겨. 야, 작은데? 자. 우쌰. 어머, 안 작은 거 힘을 쓰는데? 야, 글로 가면 안 돼. 이쪽이 랜딩이 불편해. 글로 가면 안 돼. 그치? 안 작아. 안 작아. 야야야야. 안 작아. 그치? 안 작아. 엄마. 으쌰. 자. 아까 거랑 거의 비슷하죠? 빵 좋고. 아야. 차가워. 얘도 먹고 옆으로 도르네. 옆에 옵셋이 되는 거 보니까. 자, 사이즈 뭐 4자, 3자 후반이지만 힘도 좋고 재밌고. 자. 눈이 착해 보여. 짠. 얘들이 입질이 오늘 두 마리 다 똑같아. 톡 하고. 아니 톡도 아니야 그냥. 내 눈! 이렇게 오는 게 아니라 이렇게 하는 느낌. 생선이 이렇게 하는 느낌이야. 막 톡톡톡톡. 웜 특유의 그 톡톡톡톡톡 이 느낌이 없네. 이 웜낚시는 그 느낌이 참 좋아서 웜낚시를 하는 걸 좋아하는 편인데요. 이 톡톡톡 막 굴르기 입질 같은 거 너무 재밌잖아. 오늘은 그게 없이 그냥 애들이 물고 쑥 입질감이 없이 무네. 내가 바보라 못 느끼는 건지도 모르겠구나. 그렇지.
내가 못 느끼나 봐요. 그런 거지 뭐. 이번에 이쪽으로. 오, 오, 오. 아직은 추워요. 예, 옷 따뜻하게 입고 다니세요. 감기 들리겠네 이러다가. 너무 많이 흐르는데? 채비가 물속에서 라인 때문에 툭툭툭툭 계속 흘러가. 느껴져. 가만히 둬도 동동동동동동 흘러가. 물이 너무 많이 흐른다. 지금 먹어, 지금 먹어. 해 없을 때 먹어. 너무 춥다. 아유, 진짜 바다가 너무 좋은데. 울퉁불퉁하고 돌도 있고 바람이 어우 추워. 우와 왔어. 우와 야 일로 와. 우와 오 여기 있어. 얘는 사이즈 좋아. 얘 지금 회수하려고요. 전날하고 입질 없길래 회수하려고 요 앞에 수초 옆에 지나오는데 히번득 알지? 뭐 히번득 하더니 쭉 끌고 갔어. 오 깜짝 놀랐어. 옆에 살짝 걸렸네요. 아니 뭐라 해야 되지? 예상하지 못한 입질. 좋아 재밌어. 짠. 얻어 걸린 베스, 업베스. 이러면 또 한 번 더 넣어줘야지. 움직이는 거에 반응하네. 지금 회수하려고 막 감았었거든. 되게 빨리 액션 빨리 하고. 따라왔었구나. 오 좋아. 이게 왜 이렇게 좋지? 지금 아까는 프리릭을 쓰다가 텍사스 릭으로 바꿨어요. 그 텍사스 싱커랑 비드랑 딱딱딱딱 부딪히면 소리 나는 그 소리가 베스들이 좋아한다고 그래요. 내가 베스가 아니라서 그건 모르겠지만 좋아한다 하더라고요. 그래서 이렇게 오늘처럼 이렇게 물색이 탁하거나 이러면 좀 입질은 좀 빠른 것 같아. 다른 것보다. 근데 입질이 없네. 와 바람 너무 부는데? 와 여기 안 되겠다. 좀 여기 좀 돌아가면 바람을 좀 피할 수 있을 것 같아. 절로 돌아가. 바람 너무 분다. 이게 지금 바람 불어서 낚시를 못 하는 게 아니라 낚시도 못 하겠지만 너무 추워요. 너무 추워. 지금 너무 추워서 몸이 손이 시려. 컨디션이 엉망이 안 되네. 여기 딱 돌아가면 될 것 같아. 올라가서 돌아가야지. 추워. 딱 지나오면서 먹어야 되는데 안 먹네. 베스 따라와. 요만한 것들 따라왔어. 입질이 있는 날 톡톡톡톡톡 이렇게 치는 애들은 사이즈가 작아. 대부분이 꼭 뭐 큰 애들도 그렇게 안 먹는다는, 큰 애들은 그렇게 안 먹는다 그런 게 아니라 대부분이 작은 애들일수록 경망스럽게 입질을 해요. 톡톡톡톡톡 이렇게. 근데 큰 애들은 살짝 쭉 흡여서 턱 뭐 이런 느낌. 되게 조심해서 한 번에 쭉 빨아버리고 가는데 작은 애일수록 경망스럽게 막 이렇게 되는 거야. 겁없는 애들, 일자들 있잖아. 일자 그만. 이런 애들은 뭐 난리가 나지 마.
와, 용오름 물 올라가라. 분명히 개체수는 있을 거예요. 여기 개체수는 있을 건데 물이 아침에 뒤집혔고 지금 좀 전에 이건 비밀인데 수문을 열더라고요. 네, 수문을 열었어요. 그 이후로 한 번 입질도 없어. 자, 오늘 낚시는 여기까지 하고요. 아침에는 그래도 좀 애들이 이렇게 쪼아주는 입질은 아니래도 이렇게 물고 가는 이런 입질은 있었거든요. 근데 지금 해 뜨고 바람이 아침보다 더 많이 불고 막 이러면서 입질이 하나도 없어졌어요. 정말 툭 이런 것도 없어요. 더 이상 낚시를 하는 게 의미가 없을 것 같아서 오늘은 여기까지만 하고요. 낚시하다 보면 이런 날도 있고 저런 날도 있는 거죠. 근데 오늘 여기는 제가 자주 오는 곳이라 조항이 항상 좋았는데 오늘 좀 조항이 안 좋아서 좀 안타깝네요. 그래도 뭐 사자도 하나 더 나오고 했으니까 만족하고, 다음번에 리벤지, 자, 나 여기 리벤지 하면 그 따봉샷 하는데 방송할 거야. 쫙 방송할 거야 진짜. 이제 봄바람이 살랑살랑 불고요. 좋죠, 낚시하기. 재밌는 낚시, 안전한 낚시 하시고요. 저는 다음 시간에 좀 더 재밌는 아이템으로, 뭐하지 근데? 바다 가자, 바다. 좀 더 재미있는 바다로 한번. 벨스도 재밌어요. 예. 근데 오늘은 좀 힘들었어. 좀 재미있게 한번 즐겁게 다시 돌아오겠습니다. 감사합니다. 짠! 퇴근! 가야겠다. 너무 힘들어. 죽을 것 같아.